屌你老母炒花蟹呀，撩口水，天气咁久热，快撚啲死落街，拉老梁静之冰冻嘅香港屈臣氏橙汁，柯云柱 CQC 荷兰水，过嚟润下个喉咙。屌你老母个臭花蟹呀，隻隻牌子嘅荷兰水咪都系用剑腥啲橙水做架啦。使乜撚咁偷七凡话指定要飲香港黎果隻屈臣氏荷兰水咁撚了啦呀你。屌那星，你识乜撚嘢呀，香港系一个孤岛，居民嘅日常食水响未撚有自来水供应之前，完全都系靠望天大怪落嚟嘅雨水。事关时有干旱，於是好撚多居民喺屋企里面开一个水井嚟解决日常嘅飲用水问题，但系淘出嚟嘅水都系太久住咸味嘅。啲井水清冽芳甘嘅，真系凤毛麟角。白泥井又叫做白扇泥井，位于中环大马路那嘉咸街交界镇城木材铺嘅楼梯底。呢树淘出嚟嘅水唔能单止话清冽芳甘，仲可以用嚟做荷兰水。屈臣氏个红毛鬼老细花成3000咸龙成间屋咁价钱嚟卖起呢个井，所以你话香港屈臣氏荷兰水点解唔8-9-7人币啊？